여러분 안녕하세요, 까꿍입니다. 여러분 안녕하세요. 안녕하세요 여러분. 오늘은 제가 뭘 할 거냐면요, 애들 미용시키는 것 중에 요즘 맨날 미용을 가서 하잖아요. 이제 애들 미용시킬 때도 애들 미용실을 가서 시키잖아요. 요즘은 출장 미용도 하는 거 알고 계세요? 애기들 출장 미용을 하고 한다는 사실 여러분 알고 계세요? 앱에다가 미미 살롱팻이라고 있어요. 그거를 가입을 하고 앱을 깔면 누르면 여기 예약하기라고 있더라고요. 예약하기를 딱 누르면 예약 전 안내 뭐 이런 게 나와요. 그러면 동의를 하고 정보 확인이 나오네요. 타투야, 너도 가능하니? 너도 하고 싶어? 야, 나 귀찮게 하지 말라. 미용받을 아이. 그러면 아진이 사진을 여기다 넣으면 되겠네요. 여기다가 아진이 사진을 이렇게 클릭해서 넣겠습니다. 여기다 마이 페이지에서 아진이를 등록을 하고 내 핸드폰 주소. 이게 전국이 가능하네. 이게 따로 되는 게 아니라 전국이 다 가능하네요. 전국에 다 맞는 미용사를 보내주네. 이것도 있어요. 서비스 받을 장소에 거실, 방, 욕실, 베란다, 옥상 이런 것도 다 있네요. 그러고 상품을 선택합니다. 뭐 가위 미용을 할지 무슨 미용을 할지 선택을 하고 날짜를 선택을 하고 몇 시에 할지 선택을 하면 이렇게 미용사분이 그날 온다고 하는데 저는 오늘 온답니다. 오늘 미용할 아기는 누구냐면 제가 데리고 올게요. 까랑! 바로 오늘 미용을 할 이쁜 아가는 이 애기예요. 귀엽죠? 귀여워 우리 아진이. 그러면 우리 미용사분 오실 때 다시 봅시다 여러분. 안녕 가족 여러분, 이따 봐요. 뿅. 지금 미용해주시는 분 도착하셨어요. 얘 털이 너무 엉켰나요? 아니 그건 아니고. 네. 커트하기는 그닥 좋은 털이 아니라. 네. 털이 지금 밀어서 자란 거죠? 아니에요? 원래 내가 한 번 옛날에 밀었을 거예요. 그러고서는 한 번도 민 적이 없을 거예요. 더 이상 길진 않아요? 여기 이상 길어본 적은 없어요. 그래요? 네. 길게 자라는 아니야. 네. 얘 원래 낯을 많이 가려가지고 얘가. 네. 미는 게 더 이쁠까요? 커트하면 그렇게 예쁘게 나오진 않아요. 얼굴만 커트하고. 스포팅 하면 좋은데 다리 털도 그렇게 많지 않아서. 네네. 뭐 해드릴 수는 있는데 그렇게 모양이 예쁘진 않을 것 같아. 이제 다리만 이렇게 남기고 등은 좀 밀고. 네네. 살은 안 보이게 약사. 다리 털이라도 좀 남겨볼까요? 네. 얼굴이랑 다리. 귀도 남겨주세요. 안 자르고. 네네. 아진아, 아이고 이렇게 착해요 아진이가. 아진이 착한데 얘가 낯을 많이 가려가지고. 아진이는. 네. 여러분 오늘 얘 미용 예쁘게 하고 오겠습니다. 잘하네요. 아이고 착해. 귀여워 아주. 얘기합시다 우리. 그렇지. 아진이 눈이 너무 슬퍼? 아진아. 아진 표정 왜 그래? 진짜 말 잘 들어야지. 아이고야, 많이 먹어야 되는데 이거 어떡해? 아이고 잘하네. 싫어 이것도? 집으로.
아, 간지러웠어, 아드님. 원래 아진이가 동생 강아지여가지고. 가족마다 네. 맡은 강아지가 있어서 얘가 제일 강아지. 이거 허스키가 제일 강아지였어. 네. 아진이 목욕할까요? 이건 아진이 지금 목욕 미용사 선생님이랑 목욕을 하고 지금 거의 나오고 있습니다. 아진이 떨어져요. 가면 안 돼요. 오, 잘하네. 어이, 잘하네. 싫어. 싫어. 드라이기 싫어. 그래도 아진 평소보다 겁 덜 먹었네. 많이 무서워하진 않는 것 같아. 집이야. 꼬리 흔들었다. 아이, 저. 예뻐. 찬아, 너 다리 되게 무서워 생겼다. 이쁘다. 왜 저래? 그치? 다시나 힘들어. 아, 힘들어 우리 애기. 힘들어요. 아이고. 들어갔어요. 아진이 원래 공주님 같이 생겼어요. 그치? 부족한데요? 짝짝이라 애기 미용. 아, 뭐 마음에 안 드시는다든가 짝짝이라든가 아니, 어디 해주셨으면 했으면 좋겠다 하시면 아니야. 없어요? 얘는 아진아 안 만질게. 요거 뭘까요 요거? 그런 건 없어요. 귀만 조금 끝에만 자를까요? 귀 끝에만 얼마나? 좀 정리. 조금만 하면 되죠 끝에. 너무 많이 안 자르고. 네네. 아진아, 언니 어디 있어 언니? 아진아 언니 어디 있어 언니? 아진아, 아 이뻐라. 아 예쁘다 우리 아진이. 알았어 안아줘. 수고했어 아진이. 고생하셨습니다. 감사합니다. 아진이의 미용이 길어 보였던 그 비용이 드디어 끝이 났습니다. 완전 인형 같죠? 그거 봐요. 인형 같죠 우리 아진이. 너무 이뻐요. 강아지를 이제 키우면서 출장 미용이라는
앱을 처음 알았고 출장 미용을 처음 도전해보는 거였는데요. 출장 미용을 처음 해보면서 느낀 점은 나 없는 낯선 곳에서 하는 건 얼마나 무섭고 힘들었을까. 낯선 사람들 있는 곳에서 했던 미용들은 얼마나 힘들었을까 하는 약간 안타까운 그런 마음들이 좀 들었어요. 이번에는 내가 옆에 있어줘서 다행이다 이런 생각이 많이 들었습니다. 아진이나 뽀노가 미용실을 갔다 오면 맨날 이렇게 웅크리고 앉아가지고 이렇게 구석에 이렇게 겁먹은 것처럼 이렇게 벌벌 떨고 있었거든요. 근데 이번에는 미용이 끝났는데도 막 이렇게 꼬리를 흔들면서 뛰어댕기더라고요. 신나가지고. 그런 걸 보니까 많이 스트레스를 받지 않은 것 같아서 다행인 것 같습니다. 한결 예뻐지고 한결 뽀송뽀송해진 기분이에요. 예뻐. 공주님 되시죠 우리 아진이? 공주야. 공주야. 여러분도 미미 샬롱팻이라는 앱 저는 한번 추천해 드려보고 싶습니다. 여기 보시면 앱 이렇게 있으니까요. 미미 샬롱 앱 한번 이용해보세요 여러분. 그럼 까꿍이 후기는 여기까지. 안녕!